హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జాగృతి కిచెన్ రెసిపీస్. ఈరోజు నేను చూసారు కదా చికెన్ అండి. ఇది చికెన్ దమ్ బిర్యానీ చేయబోతున్నాను. ముందుగా ఇది 1 కిలో అనమాట లెగ్ పీస్ తీసుకున్నాను నేను. ఇది శుభ్రంగా కడిగి ఇలా ఘాట్లు పెట్టుకోవాలి. కనబడుతుంది కదా, ఇగో ఈ ఘాట్లు పెట్టుకోవాలి. ఇలా శుభ్రంగా కడిగి పెట్టుకున్నాను. ఇప్పుడు ఇది కలుపుకోవాలన్నమాట. ఏం చేయాలో మీకు చూపిస్తాను. ముందుగా దీంట్లో పసుపు యాడ్ చేసుకుంటున్నాం. అలాగే దీనికి సరిపడా సాల్ట్ అనమాట. దీనికి సరిపడా సాల్ట్, అలాగే దీంట్లో కారం కూడా యాడ్ చేస్తున్నాం. దీని వరకు అనమాట కారం యాడ్ చేసాం. అలాగే దీంట్లో కొంచెం బిర్యానీ మసాలా అంటే అదేనండి, గరం మసాలా, చెక్క లవంగా ఉంటాయి కదా అవన్నమాట, ధనియాలు ఇవన్నీ వేసి అవి కొంచెం అల్లం వెల్లుల్లి పేస్ట్ అనమాట. మనం ఇంట్లో తయారు చేసుకుందే ఫ్రెష్ అయితే బాగుంటుందండి. అప్పటికప్పుడు పట్టుకుంది అయితే బాగుంటుంది. 1 స్పూన్ వేసుకున్నాను. అలాగే దీంట్లో ఒక పచ్చిమిరపకాయ అనమాట. అలాగే దీంట్లోకి పెరుగు కూడా యాడ్ చేస్తానండి, 1 కప్పు. అలాగే లెమన్ అనమాట, హాఫ్ గింజలు తీసేసండి. ఇవన్నీ మ్యారినేట్ చేసి 1 గంట సేపు ఫ్రిడ్జ్లో పెట్టుకుంటే ముక్క అనేది మనకి స్మూత్గా వస్తుంది అన్నమాట. దమ్ము వేసేటప్పుడు అనమాట, గట్టిగా లాగేటప్పుడు తినేటప్పుడు ఇలా సాగుతూ ఉంటే అలా కాకుండా స్మూత్గా వస్తుంది అన్నమాట పెరుగు వేయడం వల్ల. ఇదంతా కలిపేసుకోవాలి ఇప్పుడు. అలాగే దీంట్లో కొంచెం పుదీనా, కొత్తిమీర అన్నమాట ఇది వేసుకుని బాగా మనం కలుపుకోవాలన్నమాట. ఈ విధంగా మొత్తం కలుపుకున్నామన్నమాట. మనము ఇది కలుపుకున్నాం కదా, ఇప్పుడు మనం 1 గంట సేపు ఫ్రిడ్జ్లో పెట్టుకోవాలి. మీరు వీలైతే 4-5 గంటలు కూడా పెట్టుకోవచ్చు. ఎంతసేపు మనం ఇలా నానబెట్టుకుంటే అంత స్మూత్గా వస్తుంది అనమాట. మనం టైం లేదు కాబట్టి 1 గంట సేపు పెట్టుకుందాం మనం ఫ్రిడ్జ్లో మూత పెట్టేసి. ఇప్పుడు మనం చికెన్ ఫ్రిడ్జ్లో పెట్టుకున్నాం కదా. ఇప్పుడు నెక్స్ట్ వచ్చేసి బాస్మతి బియ్యం అనమాట. ఈ గ్లాస్తో 2 గ్లాసులు వేసుకుంటున్నాను. ఇది ఇంకో గ్లాస్ అనమాట, 2 గ్లాసులు తీసుకుంటున్నాను. ఇది కొంచెం తక్కువ ఉన్నాయండి రైస్. నేను అందుకని మనం ఇంట్లో వండుకుంటాం కదా, ఆ రైస్ కూడా నేను 1 గ్లాస్ యాడ్ చేసుకుంటున్నాను అనమాట. ఇవ్వండి, ఇవి మామూలు ఇంట్లో వండుకున్న రైస్ అనమాట. ఇది కూడా 1 గ్లాస్ యాడ్ చేసుకుంటున్నాను. మీరు అదొక గ్లాస్ ఇదొక గ్లాస్ కూడా వేసుకోవచ్చు. నేను అది 2 ఇది 1 వేసుకున్నాను. ఇది శుభ్రంగా ఒక 3 టైమ్స్ కడుక్కోవాలన్నమాట. కడిగేసి మనం ఇది కూడా 1 గంట సేపు నానబెట్టుకోవాలన్నమాట. ఇలా మనము ఒక 3 టైమ్స్ శుభ్రంగా కడుక్కున్నామన్నమాట. ఇప్పుడు మనం దీంట్లో కొంచెం వాటర్ పోసుకొని 1 గంట సేపు నానబెట్టుకోవాలి. కొంచెం వాటర్ వేసుకొని దీన్ని ఫుల్గా వేసుకొని మనం నానబెట్టుకొని పక్కన నానబెట్టుకోవాలి. అవన్నీ నానబెట్టుకున్నాం కదా. ఇప్పుడు మనం ఇవి ఉల్లిపాయలండి, ఇవి ఇలా సన్నగా కట్ చేసుకోవాలి. ఇవి మనం బ్రౌన్ ఆనియన్స్ అంటారు కదా, దానికోసం అన్నమాట. ముందుగా ఇలాగా స్టవ్ ముట్టించుకొని ఇలా ఆయిల్ వేసుకున్నాను కొంచెం. ఇవన్నీ వేసేసి మనము తక్కువలో పెట్టుకోవాలి మంట. స్లోగా వేయించుకోవాలి, మంట ఎక్కువ పెట్టకండి. ఇవి ఎంత స్లోగా వేయించుకుంటే అంత బంగారు కలర్ వస్తాయి కదా మనకి. ఆ కలర్లో మనం వేయించుకోవాలన్నమాట. మనము ఇది తక్కువలోనే వేయించుకోవాలన్నమాట. మీడియం ఫ్లేమ్లోనే వేగించుకుంటేనే ఒక 5 నిమిషాలు లేట్ అవుద్ది, కానీ టేస్ట్ బాగుంటుందండి. దీనివల్ల బిర్యానీలోకి బాగా వేయించుకోవాలి. ఇది కలర్ రావాలి మనకి ఆనియన్స్ వేగిపోతాయండి. ఇంకా ఒక 5 నిమిషాలు మనకి కలర్ అనేది వచ్చేస్తుంది. మనకి సిమ్లో పెట్టుకోవడం వల్ల ఏంటంటే త్వరగా మనకి బ్లాక్ అనేది రాదండి, గోల్డ్ కలర్లో వస్తుంది అన్నమాట. చూసారు కదా, ఇవి వేగిపోయినాయండి. ఇప్పుడే తీసేసుకోవాలి. ఇలా ఉన్నప్పుడు బయట తీసేసరికి ఇంకా కలర్ వస్తాయి కాబట్టి తీసేసుకోవాలి. ఇప్పుడు ఇవి చూసారు కదా, మనం బయట తీసేసరికి మనకి కలర్ ఈ విధంగా వచ్చేసింది అనమాట. ఇవి మనకి రెడీ అయిపోయినాయి బ్రౌన్ ఆనియన్స్. ఇవి పక్కన పెట్టుకోండి. ఇప్పుడు నేను దీంట్లోనే కొంచెం ఆయిల్ ఉంది కదా, నేను జీడిపప్పు యాడ్ చేసుకుంటున్నాను. అవి కూడా గార్నిష్కున్నాను. మీరు ఉంటే వేసుకోండి, లేకపోతే లేదు. నేను వేయించి పక్కన పెట్టుకుంటాను. జీడిపప్పు కూడా వేసుకున్నాను నేను. ఇది కూడా వేయించి పక్కన పెట్టుకుంటున్నాను. ఉంటే వేసుకోండి అండి, మీ ఇష్టం. అది టేస్ట్ అయితే బాగుంటుంది. వేగిపోయినాయి, తీసేస్తున్నాను బయటకి. నేను పక్కన తీసేసుకున్నాను వేగిపోయినాయి. ఇవన్నీ మనం లాస్ట్లో యూజ్ చేసుకోవాలన్నమాట బిర్యానీలోకి. 1 గంట సేపు అయిపోయింది కదండి, ఇవి నానిపోయాయి అనమాట. ఇప్పుడు మనము నెక్స్ట్ ప్రాసెస్ చూద్దాం. ఇవి పక్కన పెట్టుకొని
కొంచెం పెద్ద తపేలా తీసుకోండి. ఈ వాటర్ వేసుకున్నాను. ఏంటంటే ఈ గ్లాస్ ఉంది కదా, ఈ గ్లాస్తో 3 గ్లాసులు బియ్యం పోసుకున్నాను నేను. అలాగే 3 గ్లాసులు వాటర్ పోసుకున్నాను. అది మీకు ఇది కరెక్ట్ మెజర్మెంట్స్ అనమాట నేను చెప్తున్నాను. ఇది సగం ఉడికి సగం వాచి అవి ఏం చేయట్లేదండి, నేను చూపిస్తాను. ఈ విధంగా చేసుకుంటే మీకు ఈజీగా చేసుకుంటాను అనమాట. ఈ గ్లాస్తో 3 గ్లాసులు బియ్యం కడిగేసి పెట్టుకున్నాక నానబెట్టుకొని ఈ గ్లాస్తో 3 గ్లాసులు వాటర్ పోసాను నేను, అంతే, ఇంకేం వేయలేదు. తర్వాత వచ్చేసి దీంట్లో మనం అన్నం సెపరేట్గా వండుకోవాలన్నమాట. ఇప్పుడు ఇవి చూసారు కదా, ఇవి మసాలా అనమాట. సాజీరా కొంచెం, అలాగే దీంట్లో స్టారు, ఇలాచీ 2, మరాఠీ మొగ్గ, ఇది బ్లాక్ ఇలాచీ అనమాట. ఇదేమో లవంగాలు, మిరియాలు, ఆకు, వీటి వరకే వేస్తాను. దాల్చిన చెక్క వీటి వరకే దీంట్లో వేస్తుంది. ఎంత తీసుకున్నాను చూసారు కదా, కొంచెం తీసుకున్నాను. దీంట్లో ఇవి వేసుకోవాలి నీటిలో. మనం దీంట్లో ఈ అన్నానికి సరిపడా మనం ఉప్పు వేసుకోవాలి. మనం దానికి ఉప్పు వేసుకుంటున్నామంటే అది చూసుకోండి. మనం ఈ నీరుకి సరిపడా ఉప్పు తెలుస్తుంది కదా, మనకు కొంచెం ఉప్పుగా ఉన్నట్టయితే దీనికి సరిపోద్ది. దీనికి సరిపడా ఉప్పు అన్నమాట వేసుకున్న. దీంట్లో కొంచెం ఆయిల్ కానీ నెయ్యి కానీ యాడ్ చేసుకోండి. నేను 1 స్పూన్ నెయ్యి యాడ్ చేసుకుంటున్నాను. ఇదిగోండి జిఆర్బి నెయ్యి తీసుకుంటున్నాను నేను. ఇది 1 స్పూన్ వేసుకుంటున్నాను. అంటే అన్నం పొడిగా అడగండి అన్నమాట. ఒకటి అంటకంట స్పూన్ వేసుకొని ఇలా స్టవ్ వెలిగించుకొని నేను ఇది పెట్టుకున్నాను అనమాట. ఇది ఇప్పుడు మూత పెట్టేసుకోవాలి. ఇప్పుడు మనము హైలోలో పెట్టుకున్నాం. ఇది బాగా నీళ్ళు మరుగుతాయి కదా, బాగా పైకి కెరులుతాయి కదా, అలా మరిగేటప్పుడు మనము ఈ నానబెట్టుకున్న బియ్యం అనేది వేసుకోవాలి. ఈ నీరు వంచేసేవాలన్నమాట. ఈ నీళ్ళు అనేది మరిగిపోయినాయి అనమాట, తీసేసుకునేవ్వండి. ఇప్పుడు మరిగేటప్పుడు మనం ఈ బియ్యం అనేది వేసుకోవాలి. నీళ్ళతో వేయకండి, ఇలా నీళ్ళు తీసేసి మొత్తం వేసుకోండి. ఇదిగోండి మనము బియ్యం మొత్తం నీళ్ళు వంచేసుకుని వేసుకోవాలంట. మనం 3 గ్లాసుల వాటర్ అయ్యేది. మనం 3 గ్లాసుల బియ్యానికి 3 గ్లాసుల వాటర్ వేసుకున్నాము. ఇది మనము నీళ్ళు ఏమి వంచవసరం లేదనమాట. మీకు కరెక్ట్గా మీకు చెప్తున్నాను. ఆ నీళ్ళు పడేసి ఏం చేయవసరం లేదు. కరెక్ట్గా మనకి 80% అనేది మనకు ఉడికిపోవడం మొత్తం జరుగుతుంది ఇంట్లో. మనం మూత పెట్టేసుకోవాలి. హైలోనే పెట్టుకోండి. ఒక పొంగు వచ్చాక సిమ్లో పెట్టుకోండి. ఇది మనకి పొంగు అనేది వస్తుంది కదా, వీళ్ళు వచ్చినప్పుడు మనం సిమ్లో పెట్టుకోవాలన్నమాట. చూడండి ఉడికిపోయింది కదా. ఇంకా మనకి ఇంకొక 5 నిమిషాలు మనకి అన్నం కూడా రెడీ అయిపోతుంది అన్నమాట. మూత పెట్టుకొని కొంచెం మంట తగ్గించుకోండి. అన్నం కూడా ఉడికిపోయిందండి ఇప్పుడు ఆల్మోస్ట్. మీకు చూపిస్తాను. చూసారు కదా, మొత్తం నీరంతా పోయి 3 గ్లాసులు వేసుకుంటే పొడిగా వచ్చేస్తుంది అనమాట. ఇవ్వండి నీరు కూడా ఏమీ లేదనమాట. ఇప్పుడు మనము ఆఫ్ చేసుకోవడమే. స్టవ్ ఆఫ్ చేసుకొని మనం దమ్ముకి ప్రిపేర్ చేసుకోవాలి. ఇప్పుడు అన్నం ఉడికిపోయింది కదా, దించేసుకున్నాం. ఇది ఇంకొక తపాలా తీసుకోండి. ఇది వచ్చేసి మనం ఆ తపాలా మీద అన్నం ఉడికిచ్చాం కదా, ఆ తపాలా మీద కొంచెం పెద్దది ఫ్రీగా ఉన్నది మీరు తీసుకోండి, సరేనా. పొయ్యి మీద పెట్టేసుకుని ఇందులో నేను కొంచెం ఇప్పుడు ఆయిల్ కొంచెం నెయ్యి కొంచెం వేసుకుంటున్నాను. ఆయిల్ కొంచెం వేసుకున్నాను కదా, ఇదిగోండి ఆయిల్ కొంచెం వేసుకున్నాను, నెయ్యి కొంచెం వేసుకుంటున్నాను. మీరు వీలైతే నెయ్యితోనే తాలింపు పెట్టుకోండి, ఇంకా చాలా బాగుంటుంది టేస్ట్. ఇందాక మీకు మసాలా దినుసులు చూపించాను కదా, అన్నంలోకి వేసుకోవాల్సినవి ఏవేవో. ఇప్పుడు దీంట్లోకి వచ్చేసి తేజ్పత్రి ఆకు, అలాగే ఇలాచి 4, లవంగాలు, మిరియాలు. ఇది వచ్చేసి అదేనండి బిర్యానీ పువ్వు అంటారు, మీకు దొరికిద్ది మార్కెట్లో, ఉంటే వేసుకొని లేదు టేస్ట్ బాగుంటుందండి. ఇది వేస్తే ఫ్లేవర్ మారిపోద్ది. అలాగే ఇది మరాఠీ మొగ్గ అనమాట, స్టార్ది అనాసి పువ్వు అంటారు కదా. అలాగే ఇది బ్లాక్ ఇలాచి ఉంటే వేసుకోండి, టేస్ట్ బాగుంటుంది అన్నమాట. ఇవన్నీ వేసుకుంటే మీకు మార్కెట్లో దొరుకుతుంది అనమాట. ఇది వచ్చేసి జాజికాయ అనమాట. చూసారు కదా, నేను ఎంత కొంచెం వేసుకుంటున్నాను, కొంచెం వేసుకోవాలి. ఇది బాగా ఘాట్ అనమాట. ఇది వచ్చేసి జాపత్రి అంటారు కదా, అదనమాట. ఇది కొంచెం ఇవి వేసుకోవాలి. ఇప్పుడు
వేగించుకోవాలి ఇప్పుడు ఒక 2 నిమిషాలు. ఇప్పుడు దీంట్లోకి పచ్చిమిరపకాయలు ఉల్లిపాయలు వేసుకోవాలి. 2 పచ్చిమిరపకాయలు వేసుకుంటున్నాను. అలాగే ఉల్లిపాయ ఒకటి చిన్న సైజు. వేయించుకోవాలి. ఇవి వేగుతున్నాయి కదా, ఇప్పుడు మనం అల్లం వెల్లుల్లి పేస్ట్ మనం చికెన్లో కొంచెం వేసుకున్నాం కదా, ఇప్పుడు ఇంకొక స్పూన్ యాడ్ చేస్తున్నాం. 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాం. 1 స్పూన్ సరిపోద్ది. బాగా కొంచెం వేగాలన్నమాట. వేగుతున్నాయి కదా, కొంచెం పుదీనా కొంచెం కొత్తిమీర వేసుకుంటున్నాను. ఇది కూడా వేయించుకోండి. ఇవి వేగుతున్నాయి కదా, ఇప్పుడు మనం ఇందులో ఏమి వేయవసరం లేదండి. మనము ఆల్రెడీ గంట నానబెట్టుకున్నాం కదా చికెను, అది ఇందులో వేసుకోవాలన్నమాట. ఇప్పుడు ఇగోండి, గంట సేపు నానబెట్టుకున్నాం కదా చికెను, లెగ్ పీసెస్ ఇవి. మీరు ముక్కలు అయితే మాత్రం ఈ సైజు, పెద్ద సైజు 100 గ్రాముల చొప్పున ఆ సైజులో కొట్టించుకోండి. నేను లెగ్ పీస్ కొట్టించుకున్నాను. ఘాట్లు పెట్టుకోండి. ఇప్పుడు వేగుతుంది కదా, ఉల్లిపాయ కూడా మంచిగా వేగాలన్నమాట. వేగితేనే మీకు టేస్ట్ బాగుంటుంది. ఇది వేగింది కాబట్టి నేను ఇప్పుడు మ్యారినేట్ చేసుకున్న చికెన్ అనేది వేసుకుంటున్నాను. ఇది మ్యారినేట్ చేసిన చికెన్ వేసుకున్నాను. ఇప్పుడు ఒకసారి కలుపుకోండి. ఈ విధంగా కలుపుకున్న తర్వాత ఒక 10 నిమిషాలు మూత పెట్టేసుకోండి. మసాలా మొత్తం దీనికి పట్టి, తాలింపు అంతా నెయ్యి మొత్తం దీనికి పడుతుంది కదా. మనం ఇందులోనే ఇది సగం మనం 80% దీంట్లోనే ఉడికించుకోవాలన్నమాట. మూత పెట్టేసుకుంటున్నాం. చెప్పడం మర్చిపోయి, మీకు ఉప్పు కారం ఏం వేయలేదు చూసారా. దీనికి ఇందాక మసాలా పట్టించాం కదా, అప్పుడే నేను ఉప్పు, పసుపు, కారం అలాగే గరం మసాలా వేసుకున్నాను కదా, నేను బిర్యానీ మసాలా అన్నాను, అది వేసుకున్నాను. ఇంకా దీంట్లో ఉప్పు ఏం వేయలేదు. అలాగే ఆల్రెడీ అన్నంలో ఉడికేటప్పుడు కూడా అన్నానికి సరిపడా ఉప్పు వేసుకున్నాం, దీనికి సరిపడా ఉప్పు వేసుకున్నాను అనమాట. ఇంక ఉప్పు దీంట్లో ఏవి యాడ్ చేయాల్సిన లేదనమాట. కారం కూడా సరిపడా. మీకు స్పైసీ కావాలంటే ఇంకొంచెం పచ్చిమిరపకాయలు ఇంకొక 2 వేసుకోండి. మూత పెట్టేసుకున్నాం. ఇప్పుడు ఇలా ఉడుకుతుంది కదా, ఒకసారి కలుపుకుందాం. మనం ఒకసారి తిప్పుకుందాం ఒకవైపు. ఇంకా మనకు ఒక 10 నిమిషాలు ఉడకాలన్నమాట. చూసారు కదా, ఇది ఉడుకుతుంది. మనం వాటర్ ఏం వేయలేదు, ఇందులో పెరుగు ఇవన్నీ వేసాం కదా, ఆ వాటర్ అనేది మనకు బయటకు వచ్చి ఉడుకుతుంది అనమాట. ఈ వాటర్ అంతా కొంచెం మనకి మగ్గిపోవాలన్నమాట. ఇందులోనే మనకి చికెన్ అనేది మెత్తగా ఉడికిపోద్ది. ఇంకొక 10 నిమిషాలు ఉడికించుకోవాలి. ఇది ఈ ప్రాసెస్ అంతా ఒక 20 నిమిషాలు పడుతుంది అనమాట ఉడికించుకోవడానికి. అన్నిటికీ లెగ్ పీస్ కదా, లోపల ఉడకాలి కాబట్టి మనది సిమ్లో పెట్టుకొని మంచిగా ఉడికించుకోవాలి. ఇది ఇప్పుడు చక్కగా ఉడికిపోయింది అనమాట. మనకి కొంచెం వాటర్ ఉంది అంతే. ఇది ఈ ప్రాసెస్ మాత్రం మనకి అరగంట పడుతుందండి. ఎందుకంటే లెగ్ పీస్ అన్నీ మంచిగా ఉడకాలి కాబట్టి నేను ఈ విధంగా ఉడకబెట్టుకున్నాను మంచిగా. ఇప్పుడు పొయ్యి మీద నుండి దించేసండి పక్కకి. ఇప్పుడు మనకి బొగ్గులు ఏం లేవు కదండి, అందుకని నేను ప్యాన్ మీద పాతది ఏదైనా ఉంటే పాడేది ఉంటే ఇలా పెట్టుకోండి. కొంచెం హీట్ చేసుకోండి. ఇది ఇంతలో మనం దింపేసాం కదా, ఇవ్వండి ఈ చికెన్ని ఇప్పుడు దమ్ మనం ప్రిపేర్ చేసుకోవాలి. ఇలా ఆయిల్ నెయ్యి తేలింది కదా, ఇప్పుడు మనం రైస్ ఉడకబెట్టుకున్నాం కదా, ఇది ఇలా పలుకులుగా ఉంది. ఇప్పుడు మీకు ప్రాసెస్ అట్లా వేసుకున్నా చూపిస్తాను. ఇప్పుడు దీని మీద ఒక లేయరు రైస్ వేసుకోవాలి మనం. ఇలాగా అలా మొత్తం వేసుకొని ఇలా మనం ఒక లేయర్ అండి పొడి పొడిగా ఇలా వేసుకోవాలన్నమాట. ఉండలు ఉండలు కాకుండా ఇలా పొడి పొడిగా మొత్తం వేసుకున్న తర్వాత మనం ఇప్పుడు చెక్క లవంగ పొడి మొత్తం ఉంది కదా, గరం మసాలా లైట్గా కొంచెం దాని మీద చల్లుకొని, తర్వాత ఏమో బ్రౌన్ ఆనియన్స్ మనం ఫస్ట్ వేయించుకున్నాం కదా, అవి ఒక లేయర్ వేసుకోవాలి. కొంచెం జీడిపప్పులు వేసుకుంటున్నాను, అలాగే కొంచెం కొత్తిమీర, పుదీనా అనమాట అది. అలాగే ఇప్పుడు 1 స్పూన్ నెయ్యి వేసుకుంటున్నాను దాని మీద. ఇప్పుడు మళ్ళీ అన్నం వేసుకోవాలి. మళ్ళీ ఇదే ప్రాసెస్ అనమాట.
మళ్ళీ అన్నం వేసుకోవాలి దీనిపైన. ఇవ్వండి ఇంకొక లేయర్ ఇలాగే వేసుకున్నాను. మళ్ళీ కొంచెం అన్నం ఉంది కదా, అందుకే మీకు పెద్ద తప్పెలా తీసుకోమన్నానండి. ఇంకొక లేయర్ వేసుకోవాలి అన్నం. ఇగోండి అన్నం వేసుకున్న తర్వాత ఇప్పుడు మళ్ళీ ప్రాసెస్ స్టార్ట్ అండి. మళ్ళీ కొంచెం బ్రౌన్ ఆనియన్స్ వేసుకోవాలి, అలాగే నెయ్యి వేసుకోవాలి. నెయ్యి వేసుకున్నాను. నెయ్యి కొంచెం ఎక్కువే పడుతుంది, మనం వేసుకుంటే పొడి పొడిలాడి నాకు టేస్ట్ చాలా బాగుంటుంది. నెయ్యి ఒక 3 స్పూన్లు వేసుకున్నాను. అలాగే దీంట్లో కొంచెం జీడిపప్పులు ఇంకా ఇవి కూడా వేసేసుకుంటున్నాను. ఇలా వేసుకున్నాం కదా, ఇప్పుడు నేను కొంచెం ఫుడ్ కలర్ యాడ్ చేస్తానమాట అక్కడక్కడ. ఇలా వేసుకోండి. ఇది మీ ఇష్టం, చాయిస్, మీరు ఇష్టమైతే వేసుకోండి, లేకపోతే లేదా. ఇలా వేసుకుంటే కలర్ఫుల్గా ఉంటుంది. ఇప్పుడు దీనికి మూత పెట్టుకొని ఏదైనా బరువు వస్తువు పెట్టుకోవాలి. ఇలా ఫుల్గా వేసుకున్నాం కదా, మనం గట్టిగా ఆదిమింది ఇలా ప్లెయిన్ది పెట్టుకోవద్దండి. అంటే దీనికి సరిపడా మూతలు ఉంటాయి. ఇలా పెట్టుకుంటే ఇది అణిగిపోద్ది కదా, మొత్తం అన్నం అంతా మెత్తగా వస్తుంది. అందుకని ఒక ప్లేట్ తీసుకున్నాను ఇలా లోతు ఉన్నది. ఇలా పెట్టుకుంటే మనకి దానికి అంటదన్నమాట. ఇలా అంటట్లేదు కదా, ఇలా పెట్టుకొని ఇది పెనం బాగా వీట్ చేసుకున్నాము. ఇప్పుడు మనం హై నుండి తగ్గించేసండి. ఈ తపాలా వచ్చేసి దీని మీద పెట్టుకోండి. ఇగోండి అలా పెట్టేసుకున్నాను. దీనిపైన బరువి పిండి కూడా మీరు పెట్టుకోవచ్చు చుట్టూ, నేను కలుపుకోలేదు. నెక్స్ట్ వచ్చేసి దీని మీద ఏదైనా బరువు వస్తే పెట్టుకోండి. చిన్న రోల్ కానీ ఏది కానీ మీకు బరువు అయింది. ఇలాంటి రాయలు ఉంటే ఇలాంటివి కూడా పెట్టుకోండి. ఒక 2 రాయలు నేను పెట్టుకుంటాను ఇలాంటివి. ఇది సిమ్లోనే పెట్టుకోవాలి. ఒక ½ అన్ అవర్ మాత్రం ఇలా మనం దమ్ పట్టించుకోవాలన్నమాట. అప్పుడు మనకి బిర్యానీ, చికెన్ బిర్యానీ, దమ్ బిర్యానీ రెడీ అయిపోద్ది అనమాట. చికెన్ దమ్ బిర్యానీ మనకి అరగంట అయిపోయింది కదా, ఆల్మోస్ట్ అయిపోయిందండి. మీకు స్మెల్ కూడా రావచ్చు. ఇదేం పెట్టుకోలేదు కదా, కొంచెం ఇది తీసేసుకొని ఇదిగోండి అయిపోయింది. చూసారా కలర్ఫుల్గా ఉంది. ఇప్పుడు కొంచెం కలవలేదు అనుకోవచ్చు మీరు. ఇప్పుడు ఏం చేస్తారంటే ఇలాంటి బేసిన్ తీసుకోండి. ఇది మొత్తం వంపేసి మనం మిక్స్ చేసుకోవాలన్నమాట ఒకసారి. మీరు వాటర్ చెప్పాను కదండి, కొంచెం మంచిగా ఉడికించుకున్నాక కొంచెం గ్రేవీ లాగా ఉంచి ఈ అన్నం వేసుకొని ప్రాసెస్ అంతా వేసుకోవాలన్నమాట. అప్పుడు నాకు ½ అన్ అవర్ పట్టింది. ఇలా ప్యాన్ పెట్టుకున్నాను. ఇగోండి ఈ విధంగా ఉంది కదా, ఇలా పెద్ద బేసన్లు వేసుకొని మనం కలుపుకోదండి. ఊరిని ఇలా వేసుకుంటే మొత్తం కలిసిపోద్ది అనమాట. ఇగోండి మొత్తం కలిపేసుకున్నాను. మీకు ప్లేట్లో వేసి చూపిస్తాను. చూసారు కదా పొడి పొడిగా వచ్చేసింది. ఇగోండి టేస్ట్ అయితే చాలా సూపర్గా ఉంటుందండి. ఈ విధంగా ట్రై చేయండి మీరు. ఇగోండి మొత్తం ప్లేట్లో తీసుకున్నానండి. నేను క్యారెట్ ఉల్లిపాయతో గార్నిష్ చేసుకున్నాను. అలాగే చూసారు కదా ముక్క ఏమాత్రం చెదరలేదనమాట, మంచిగా ఉడికిపోయిందండి. ఈ విధంగా దమ్ బిర్యానీ చేసుకోండి. పెరి చట్నీ అది, ఇది చికెన్ అనమాట కర్రీ. టేస్ట్ అయితే చాలా బాగుంటుందండి. ఇగోండి చూసారు కదా, ఇలా పొడి పొడిగా ఉంటుంది. ఇలా బేసన్లు వేసుకోండి, బాగుంటుంది. ప్లేట్లో తీసుకున్నాక ఈ విధంగా ఉంటుంది అన్నమాట. మరిన్ని వీడియోల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి, ట్రై చేయండి. థ్యాంక్ యూ.